ยอห์นบทตี้ 3 มีป้อจายคนนึ่ง จื้อนิโคเดมัส เป๋นสมาชิกหมู่ฟาริสี กับเป๋นผู้นำจาวยิวคนนึ่ง เขามาหาพระเยซูต๋อนเมื่อคืน อู้กับพระองค์ว่า อาจ๋ารย์ หมู่เฮาฮู้ว่าต้านเป๋นอาจ๋ารย์ตี้มาจากพระเจ้า ย้อนว่าก๋านอัศจรรย์ตี้อาจ๋ารย์เยียะ บ่มีใผเยียะได้ นอกจากคนตี้พระเจ้าอยู่ตวยเต้าอั้น พระเยซูก็บอกว่า เฮาบอกความจริงแก่ต้านว่า ใผบ่เกิดใหม่ก็บ่หันแผ่นดินของพระเจ้า นิโคเดมัสก็ถามแหมว่า คนเฒ่าแล้วจะเกิดใหม่ได้จาใด จะหื้อมุดเข้าไปในต๊องแม่ แล้วเกิดออกมาใหม่แหมรอบกา พระเยซูก็ตอบแหมว่า เฮาบอกความจริงแก่ต้านว่า ถ้าใผบ่ได้เกิดจากน้ำกับพระวิญญาณ ก็จะเข้าแผ่นดินของพระเจ้าบ่ได้ จีวิตตางเนื้อหนังนี้มาจากป้อแม่ของเฮา แต่จีวิตตางฝ่ายจิตวิญญาณมาจากพระวิญญาณ ตี้เฮาบอกว่า หมู่ต้านจะต้องเกิดใหม่นั้น ต้านบ่ต้องงืดเนาะ ลมใค่ปั๊ดไปตางใดก็ปั๊ดไปตางนั้น ต้านได้ยินเสียงลม แต่บ่ฮู้ว่ามาจากไหน กาว่าปั๊ดไปไหน คนตี้เกิดจากพระวิญญาณก็เป๋นจาอั้นน่อ นิโคเดมัสก็ถามแหมว่า มันจะเป๋นไปได้จาใด พระเยซูก็ตอบว่า ต้านเป๋นอาจ๋ารย์ตี้จาวอิสราเอลนับถือหน้าถือต๋ากั๋น จาใดต้านบ่เข้าใจ๋เรื่องนี้แหม เฮาบอกความจริงแก่ต้านว่า หมู่เฮาเล่าเรื่องตี้หมู่เฮาได้ฮู้ กับเป๋นพยานในสิ่งตี้ต้านหัน แต่หมู่ต้านก็บ่ยอมฮับกำพยานของหมู่เฮา นี่ขนาดเฮาอู้เถิงเรื่องในโลกนี้ หมู่ต้านยังบ่ยอมเจื้อเลย แล้วถ้าเฮาอู้เถิงเรื่องในสวรรค์หื้อหมู่ต้านฟัง หมู่ต้านจะเจื้อเฮากา บ่มีใผเกยไปบนสวรรค์ นอกจากคนตี้ลงมาจากสวรรค์เต้าอั้น ก็คือบุตรมนุษย์ เหมือนตี้โมเสสได้ยกไม้เต๊า มีงูตองแดงขึ้นในดินแดนทุรกันดารจาใด บุตรมนุษย์ก็จะต้องถูกยกขึ้นจาอั้นเหมือนกั๋น เปื้อว่ากู้คนตี้เจื้อวางใจ๋ในพระองค์จะมีจีวิตนิรันดร์ ย้อนว่าพระเจ้าฮักโลกนี้นักขนาด จึงหื้อพระบุตรองค์เดียวของพระองค์ เปื้อกู้คนตี้เจื้อวางใจ๋พระบุตรนั้นบ่ได้ฉิบหาย แต่มีจีวิตนิรันดร์ ย้อนว่าพระเจ้าบ่ได้ส่งพระบุตรเข้ามาในโลกนี้ เปื้อตัดสินลงโต้ษคนในโลก แต่มาเปื้อจ้วยหื้อรอดป๊นโต้ษบาป คนใดตี้เจื้อวางใจ๋พระองค์นั้นก็บ่ถูกลงโต้ษ แต่คนใดตี้บ่เจื้อวางใจ๋พระองค์ก็ได้ถูกตัดสินลงโต้ษไปแล้ว ย้อนเขาบ่เจื้อวางใจ๋พระบุตรองค์เดียวของพระเจ้า นี่เป๋นวิธีตี้พระเจ้าใจ๊ตัดสิน คือความเป่งแจ้งได้เข้ามาในโลกนี้แล้ว แต่คนก็ฮักความมืดนักเหลือความเป่งแจ้ง ย้อนว่าหมู่เขาเยียะความบ่ดี กู้คนตี้เยียะบาปก็จังความเป่งแจ้ง กับจะบ่เข้ามาอยู่ในตี้แจ้ง ย้อนว่าหมู่เขากั๋วความเป่งแจ้ง จะเปิดเผยหื้อหันความบาปตี้เขาได้เยียะออกมา แต่คนตี้เยียะต๋ามตี้พระเจ้าหันว่าถูกต้อง ก็เข้ามาในตี้แจ้ง เปื้อว่าความเป่งแจ้งจะเยียะหื้อหันว่าสิ่งตี้เขาเยียะนั้น ก็ย้อนเขาเจื้อฟังพระเจ้า พิธีบัพติศมาของยอห์นกับพระเยซู หลังจากนั้น พระเยซูกับหมู่สาวกก็ปากั๋นเตียวไปในแคว้นยูเดีย แล้วก็ย้างอยู่ตี้หั้น กับหื้อบัพติศมากับคนตังหลาย ส่วนยอห์นก็ก่ำลังหื้อบัพติศมาอยู่ตี้หมู่บ้านอายโนน ใก้หมู่บ้านสาลิม ย้อนตี้หั้นมีน้ำนัก กับคนปากั๋นมาฮับบัพติศมา เรื่องนี้เกิดขึ้นก่อนตี้ยอห์นจะโดนยับขังคอก สาวกของยอห์นบางคนเถียงกับจาวยิวคนนึ่งเรื่องพิธีซ่วยมือซ่วยตี๋นก่อนกิ๋นข้าว แล้วหมู่เขาก็ปากั๋นมาหายอห์น บอกยอห์นว่า อาจ๋ารย์ครับ คนตี้อาจ๋ารย์เกยอู้เถิง ตี้เกยอยู่กับอาจ๋ารย์ฝั่งปู๊นของแม่น้ำจอร์แดน บ่าเดี่ยวนี้เขาก่ำลังหื้อบัพติศมาอยู่ แล้วกู้คนก็ปากั๋นแห่ไปหาเขาเหียหมด ยอห์นก็บอกว่า บ่มีใผได้ฮับอะหยังนอกจากพระเจ้าจะหื้อ หมู่ต้านก็เป๋นพยานได้ลอว่า เฮาเกยบอกว่า เฮาบ่ใจ้พระคริสต์ แต่พระเจ้าใจ๊เฮามาก่อนพระองค์ เจ้าสาวเป๋นของเจ้าบ่าว แต่เปื้อนเจ้าบ่าวตี้ถ้าฟังอยู่ ก็มีความสุขเมื่อได้ยินเสียงเจ้าบ่าว ก็เหมือนเฮาตี้มีความสุขเมื่อได้ยินเรื่องตี้เกิดขึ้นกับพระเยซู พระองค์ต้องยิ่งใหญ่ขึ้น แล้วตั๋วเฮาก็ต้องน้อยลง ผู้ตี้มาจากสวรรค์ ผู้ตี้ลงมาจากสวรรค์ก็เป๋นใหญ่เหลือกู้สิ่งกู้อย่าง ส่วนคนตี้มาจากโลกก็เป๋นของโลก อู้ก้าเรื่องของโลกเต้าอั้น แต่ผู้ตี้ลงมาจากสวรรค์นั้นเป๋นใหญ่เหลือกู้สิ่งกู้อย่าง พระองค์เป๋นพยานในสิ่งตี้พระองค์ได้หันได้ยินมา แต่ก็บ่มีใผยอมฮับกำพยานของพระองค์ ส่วนคนตี้ยอมฮับกำพยานนั้น ก็แสดงว่าเขาเจื้อถ้อยกำของพระเจ้าว่าเป๋นจริง ย้อนว่าผู้ตี้พระเจ้าใจ๊มานั้น อู้กำตี้มาจากพระเจ้า ย้อนว่าพระเจ้าหื้อพระวิญญาณกับพระองค์อย่างเต๋มตี้ บ่มีขีดจ๋ำกัดเลย พระเจ้าฮักพระบุตรกับหื้อพระองค์ควบคุมกู้สิ่งกู้อย่าง คนตี้เจื้อวางใจ๋ในพระบุตรนั้น ก็จะมีจีวิตนิรันดร์ แต่คนตี้บ่เจื้อฟังพระบุตร ก็บ่หันจีวิตนิรันดร์ แต่พระเจ้าจะลงโต้ษเขาตลอดไป